హాయ్ వ్యూయర్స్, వెల్కమ్ టు ఆధాన్. మనుషులు ఎలా అయితే అందంగా వారి యొక్క ఇళ్లను నిర్మించుకుంటారో అలాగే ఈ ప్రపంచంలో ఉన్నటువంటి కొన్ని రకాల పక్షులు కూడా వాటి యొక్క గూళ్లను అంతే అందంగా నిర్మించుకుంటాయి. వీటిలో కొన్ని పక్షులు మట్టితో గూడును నిర్మించుకుంటే మరికొన్ని పక్షులు అందమైన పూలతో తమ గూడుని అలంకరించుకుంటాయి. ఇక మరికొన్ని పక్షులైతే అతి ప్రత్యేకంగా వాటి యొక్క లాలాజలంతో తమ గూడుని కట్టుకుంటాయి. అదేంటి లాలాజలంతో గూడుని కట్టుకోవడం ఏంటి అని అనుకుంటున్నారా? వినడానికి ఇది కొంత ఆశ్చర్యంగానే ఉన్నా ఇది మాత్రం నిజం. అటువంటి పక్షుల యొక్క అందమైన గూళ్ళ గురించి తెలుసుకోబోయే ముందు మొదటిసారిగా మీరు మా ఛానల్ ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడంతో పాటు వీడియోని లైక్ చేయడం మాత్రం మర్చిపోకండి. లెట్స్ గెట్ ఇంటూ వీడియో. ప్రపంచంలోని అత్యంత అందమైన పక్షి గూళ్ళు నెంబర్ 10 వీవర్ బర్డ్. ఈ పక్షి తన గూడుని పాములు మరియు ఇతర శత్రువుల నుండి కాపాడుకోవడానికి చెట్ల కొమ్మల చివరికి గూడుని కడుతుంది. ఈ పక్షి యొక్క గూడు చాలా అందంగా కనిపిస్తుంది. దీనికి కారణం గూడు కోసం ఈ పక్షి పచ్చ మొక్కలని ఉపయోగించడమే. దీనికి సంబంధించినటువంటి మరొక ప్రత్యేకమైన విషయం ఏంటంటే ఈ గూడుని మగపక్షి కట్టిన తర్వాత ఆడపక్షి పూర్తిగా చెక్ చేస్తుంది. అలా చెక్ చేసిన తర్వాత దానికి నచ్చితేనే అవి ఆ గూడులో ఉంటాయి. ఇక గూడు కట్టడానికి ఈ పక్షి సుమారుగా 1 నెల సమయం తీసుకుంటుంది. ఈ గూడు వర్షానికి కూడా తట్టుకొని లోపల తడవకుండా ఉంటుంది. నెంబర్ 9 హమ్మింగ్ బర్డ్. చూడటానికి అందంగా కనిపించే ఈ హమ్మింగ్ బర్డ్ తన గూడుని కూడా అందంగానే కట్టుకుంటుంది. ఈ గూడుని ఆడపక్షి కడుతుంది. 1 వారంలో ఇది పూర్తిగా తన గూడుని నిర్మించగలదు. గూడుని కట్టడానికి ఇది దూదితో పాటే చిన్న చిన్న పుల్లలను కూడా ఉపయోగిస్తుంది. ఈ పక్షి చాలా తెలివైనది. అందుకే చెట్టుపై ఉన్నటువంటి తన గూడు శత్రువులకు కనపడకుండా ఇది ఆకులను ఉపయోగించుకుంటుంది. ఈ గూడుకి సంబంధించినటువంటి మరొక ప్రత్యేకత ఏంటంటే ఈ పక్షి యొక్క పిల్లలు పెరుగుతున్న కొద్దీ ఈ గూడు యొక్క పరిమాణం కూడా పెరుగుతూ ఉంటుంది. నెంబర్ 8 బాల్డ్ ఈగల్. పక్షులన్నింటిలో ఈగల్ చాలా తెలివైనది. ఇది వేరే పక్షులపై దాడి చేసి చంపడమే కాకుండా వాటి గూళ్లపై కూడా దాడి చేస్తూ ఉంటుంది. ఇక ఈ ఈగల్ గూడు విషయానికి వస్తే ఇది చాలా ఎత్తులో ఉండటమే కాకుండా చాలా పెద్దదిగా ఉంటుంది. ఇది తన గూడుని ఎండుగడ్డి మరియు కర్ర ముక్కలతో కడుతుంది. ఇది ఎక్కువగా చేపలను తినడానికి ఇష్టపడుతుంది కాబట్టి తన గూడుని నది లేదా చెరువు దగ్గర మాత్రమే ఇది కట్టుకుంటుంది. ఇది తన పిల్లలు పెరుగుతూ ఉంటే తన గూడుని కూడా పెంచుతుంది. ఫ్లోరిడాలో ఈగల్ యొక్క అతిపెద్ద గూడు ఉంది. నెంబర్ 7 ఎడిబుల్ నెస్ట్ స్విఫ్ట్లెట్. అండమాన్ నికోబార్ దీవులలో కనిపించే ఈ పక్షి అంతరించిపోయే దశలో ఉంది. దీనికి కారణం ఇది కట్టేటువంటి గూడే. ఎందుకంటే అతి ప్రత్యేకంగా ఈ పక్షి తన గూడుని తన లాలాజలంతో నిర్మిస్తుంది. అందుకే ఈ పక్షి యొక్క గూడుకి విలువ చాలా ఎక్కువ. ఇక దీనికోసమే మనుషులు దీనిని వేటాడుతున్నారు కూడా. ఈ పక్షులు గుహల్లో ఎక్కువగా ఉంటాయి. వీటి యొక్క గూళ్ళకి సూర్యుని కిరణాలు తాకితే ఇవి మెరుస్తూ ఉంటాయి. వీటి యొక్క గూళ్ళు చిన్నవిగానే ఉన్నా వీటికి డిమాండ్ మాత్రం ఎక్కువ. కొన్ని ప్రాంతాలలో ఈ గూడునే సూప్ లా కూడా తాగుతూ ఉంటారు. నెంబర్ 6 యూరోపియన్ బీ ఈటర్ బర్డ్. ఈ పక్షి తేనెటీగలను ఆహారంగా తీసుకుంటుంది. ఇది తన యొక్క గూడుని చెట్లపై కాకుండా మట్టి దిబ్బలలో చిన్న చిన్న రంధ్రాలు చేసి దానినే తన గూడుగా వాడుకుంటుంది. దీని గూళ్ళు తక్కువ ఎత్తులో ఉంటాయి కాబట్టి ఇవి పాముల యొక్క దాడికి గురవుతూ ఉంటాయి. అందుకే ఇలా కాకుండా ఉండడానికి ఆడ మరియు మగ పక్షులు తన గూడుకి మరియు తన పిల్లలకి కాపు కాస్తూ ఉంటాయి. అప్పుడప్పుడు ఇవి చిన్న చిన్న పాములపై దాడి కూడా చేస్తూ ఉంటాయి. ఇక ఆహారం కోసం మగపక్షి బయటికి వెళ్ళినప్పుడు ఆడపక్షి తన గూడుకి కాపలాగా ఉంటుంది. నెంబర్ 5 సోషబుల్ వీవర్ బర్డ్. ఈ పక్షుల యొక్క ప్రత్యేకత ఏంటంటే ఇవి జంటగా కాకుండా ఒక గ్రూప్ గా గూడుని కట్టుకుంటాయి. అందుకే వీటిని సోషబుల్ వీవర్ బర్డ్స్ అని అంటారు. ఇవన్నీ కలిసి ఒక అతిపెద్ద గూడుని కట్టుకొని వాటిలోనే ఈ బర్డ్స్ అన్ని కలిసి ఒక అతిపెద్ద గూడుని కట్టుకుంటాయి. ఇది చాలా దృఢంగా ఉంటుంది. ఈ అతిపెద్ద గూడు ఎన్నో సంవత్సరాలు వీటికి నివాసంగా పనికొస్తుంది. ఒక గూడులో ఈ పక్షులు 400 నుండి 500 వరకు ఉంటాయి. ఆఫ్రికాలో ఎక్కువగా కనిపించే ఈ పక్షులు ఎండుగడ్డితో తమ గూడుని చెట్లపై కట్టుకుంటాయి. నెంబర్ 4 హార్న్డ్ కూట్. ఈ పక్షి యొక్క గూడు అతి ప్రత్యేకంగా చెట్లపై కాకుండా నీటిపై ఉంటుంది. ఇది ఎక్కువగా నీటిలోనే ఉంటుంది కాబట్టి తన గూడుని కూడా నీటిలోనే కట్టుకుంటుంది. ఇది
తన గూడు చిన్న చిన్న కర్రలు మరియు ఎండుగడ్డితో కట్టుకుంటుంది. ఇది నీటిలో తేలుతూ ఉంటుంది. ఈ గూడులోనే ఇది తన పిల్లలను సురక్షితంగా చూసుకుంటుంది. శత్రువుల నుండి తన పిల్లలను కాపాడుకోవడానికి ఈ పక్షి తన గూడుని ఒడ్డుకు కాకుండా కొంచెం లోపలికి కట్టుకుంటుంది. కానీ వర్షం లేదా వరదలు వచ్చినప్పుడు ఇది కొంత ఇబ్బందిని ఎదుర్కొంటుంది. నెంబర్ 3 కామన్ టైలర్ బర్డ్. ఈ పక్షి తన గూడుని కట్టుకోవడానికి అతి ప్రత్యేకంగా చెట్ల ఆకులను ఒక టైలర్ లా కుడుతుంది. అందుకే దీనిని టైలర్ బర్డ్ అని అంటారు. చెట్టు ఆకును ఇది కాటన్ తో కుట్టి ఒక గూడులా మలుచుకుంటుంది. చెట్టు ఆకులపై ఉండడానికే ఇది ఎక్కువగా ఇష్టపడుతుంది. గూడులో మెత్తగా ఉండడానికి ఇది సాఫ్ట్ సిల్క్ ని కూడా ఉంచుతుంది. ఆకుని గూడులా కుట్టడానికి ఇది తన ముక్కునే ఒక సూదిలా ఉపయోగించుకుంటుంది. నెంబర్ 2 బోవర్ బర్డ్. ఈ పక్షి అన్నింటికంటే ప్రత్యేకమైనది. ఎందుకంటే ఇది తన గూడుని మనిషిలాగే భూమిపైనే కట్టుకుంటుంది. ఈ పక్షి తన గూడుని ఒక గుడిసెలా కడుతుంది. ఈ గూడు అందంగా ఉండటానికి ఇది రంగురంగుల పూలను తెచ్చి అలంకరిస్తుంది. ఇలా రంగురంగు పూలతో తన గూడుని అలంకరించే పక్షి ఇది ఒక్కటే. నెంబర్ 1 ఇంజనీర్ బర్డ్. సౌత్ ఆఫ్రికాలో ఎక్కువగా కనిపించే ఈ పక్షి తన గూడుని అతి ప్రత్యేకంగా కట్టుకుంటుంది. దీని అసలు పేరు రూఫోస్ హర్నేరో. ఇది అర్జెంటీనా మరియు ఉరుగ్వే యొక్క జాతీయ పక్షి. ఈ పక్షి గూడు యొక్క ప్రత్యేకత ఏంటంటే ఇది మట్టి మరియు గడ్డితో తన గూడుని కట్టుకుంటుంది. గూడు కోసం ఇది ఎక్కువగా మట్టినే ఉపయోగిస్తుంది కాబట్టి దీని గూడు దృఢంగా ఉంటుంది. ఈ గూడుని కట్టడానికి ఈ పక్షి ఎంతో కష్టపడుతుంది. కానీ ఇది ఈ గూడుని ఒకసారి మాత్రమే ఉపయోగించుకుంటుంది. తర్వాత దీనిని వదిలేస్తుంది. చూసారుగా వ్యూయర్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయడంతో పాటు ఇటువంటి మరిన్ని టాపిక్స్ గురించి తెలుసుకోవడానికి మన ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.